잃어버린 파도. 남해의 작은 항구 마을. 해가 지면 빈 배들이 부두에 기대어 쉬는 소리만 남았다. 윤재범은 작업실 창가에 앉아 렌즈를 닦으며 수평선을 바라보았다. 10년째 같은 자리였다. 벽을 가득 채운 사진들 때를 지어 회유하는 고등어, 암초 틈에 숨은 문어, 해조 숲을 헤엄치는 망둥이, 은 한때 그의 자랑이었다. 사람들은 그의 사진을 보며 바다의 숨결을 담았다고 말했다. 하지만 이제 그 사진들은 그저 벽을 채우는 장식일 뿐 그의 마음을 움직이지 못했다. 책상 서랍 깊숙이 재범은 한 장의 사진을 간직하고 있었다. 누렇게 바랜 그 사진 속에는 28배 그와 26의 아내가 웃고 있었다. 바다를 배경으로 그녀는 그의 어깨에 기대어 있었다. 당신 사진 찍는 모습이 제일 멋있어요. 바다를 사랑하는 당신을 사랑해요. 10년 전 그날 밤이 떠올랐다. 태풍이 몰아치던 가을밤, 재범은 장비를 챙기러 작업실로 달려갔고 아내는 그를 찾으러 나섰다. 부두에서 그녀가 그의 이름을 불렀다. 여보, 위험해요. 빨리 와요. 그녀가 달려오려는 순간 파도가 부두를 덮쳤다. 그녀의 발이 미끄러졌다. 재범은 장비를 내던지고 달려갔지만 이미 그녀는 검은 물속으로 떨어지고 있었다. 안 돼. 재범은 물속으로 뛰어들었다. 어둠 속에서 그녀를 찾았다. 손을 뻗었다. 그녀의 손끝이 보였다. 조금만 더 하지만 파도가 그를 밀어냈다. 구조대가 끌어올린 것은 차가워진 몸뿐이었다. 재범은 그녀를 안고 울부짖었다. 미안해. 장비 같은 건 필요 없었어. 당신만 있으면 됐는데. 그 후로 재범의 삶은 멈춰섰다. 아내의 옷장은 그대로였다. 밤마다 그는 빈 침대 옆에 누워 천장을 바라보았다. 사람들은 시간이 약이라고 했지만 10년이 지나도 죄책감은 사라지지 않았다. 그래도 바다를 떠날 수는 없었다. 바다는 그녀와 함께했던 유일한 공간이었다. 바다를 떠나는 것은 그녀와의 마지막 연결고리를 끊는 일 같았다. 겨울이 깊어지던 어느 날 재범은 희귀해양 생물 촬영 의뢰를 받았다. 남해 끝 외딴 섬 사람의 발길이 거의 닿지 않는 곳이었다. 이번이 마지막이야. 그는 중얼거리며 장비를 챙겼다. 서랍에서 아내의 사진을 꺼내 한참 바라보다가 조심스럽게 지갑 속에 넣었다. 작은 어선을 타고 섬으로 향하는 동안 바다는 이상할 만큼 고요했다. 수면은 검은 유리처럼 매끄러웠다. 마치 거대한 생명체가 숨을 죽이고 있는 것 같았다. 재범은 카메라로 수평선을 담았지만 파인더 속 바다는 낯설게 느껴졌다. 아름다움 대신 불길함이 느껴졌다. 섬이 보이기 시작했을 때 그의 심장이 빠르게 뛰기 시작했다. 이유를 알 수 없는 두려움. 재범은 떨리는 손으로 렌즈 캡을 닫으며 생각했다. 이번이 정말 마지막이 될까? 해시태그 2장. 해식 동굴의 포효. 다음 날 새벽 재범은 작은 고무보트를 타고 섬 북쪽 암초 지대로 나갔다. 물은 여전히 불안할 만큼 잔잔했다. 수중 카메라를 준비하며 물속을 들여다보는데 갑자기 수평선 저편에서 검은 선이 일어났다. 파도가 아니었다. 거대한 물의 벽이었다. 이런. 재범이 노를 잡기도 전에 헤일이 달려들었다. 보트는 종이장처럼 뒤집혔고 그는 소용돌이 속으로 빨려 들어갔다. 차가운 물. 카메라 줄이 목을 조였고 장비가 몸을 끌어당겼다. 위아래를 분간할 수 없었다. 폐가 타들어가기 시작했다. 여기서 끝나는 건가? 결국 나도 그녀처럼. 순간 아내의 얼굴이 떠올랐다. 물속에서 그를 바라보던 그녀의 눈빛. 그때 그녀는 무서웠을까? 외로웠을까? 미안해. 결국 당신 곁으로 가는구나. 등이 바위에 부딪혔다. 통증이 온몸을 관통했다. 물살에 떠밀리며 바위 표면을 긁혔다. 어둠 속에서 희미하게 보이는 틈. 본능이 손을 움직였다. 손가락이 바위 끝을 잡았다.
온 힘을 다해 몸을 끌어당겼다. 좁은 구멍으로 빨려 들어갔다. 한참 후 재범은 수면 위로 떠올랐다. 공기가 폐로 밀려 들어왔다. 하! 거친 숨을 몰아쉬며 주변을 살폈다. 해식 동굴이었다. 천장은 낮고 희미한 빛이 입구 쪽에서 새어 들어왔지만 그곳으로 가는 길은 물로 잠겨 있었다. 비릿한 냄새가 코를 찔렀다. 피와 바다가 섞인 냄새. 그리고 낮고 긴 신음소리. 재범의 심장이 멎었다. 동굴 안쪽 어둠이 움직이고 있었다. 고래였다. 대왕고래의 몸이 좁은 동굴에 갇혀 비틀린 채 누워 있었다. 옆구리는 물 밖으로 드러나 있었고 몸 곳곳에 그물과 플라스틱이 엉켜 있었다. 고래는 고통스럽게 숨을 내쉬며 꼬리를 떨었다. 배 쪽에서 작은 울음소리가 새어나왔다. 새끼가 나오지 못하고 있었다. 공포가 온몸을 얼렸다. 손이 떨렸다. 도망쳐야 해. 하지만 발이 움직이지 않았다. 고래의 눈이 그를 향했다. 그 눈빛 속에는 분노도 적이도 없었다. 오직 고통과 애원. 도와줘. 제발 내 아이를. 재범의 머릿속에 10년 전 그날 밤이 쏟아졌다. 물속으로 가라앉던 아내. 닿지 못한 손끝. 그리고 끝없는 후회. 살려줄 걸. 당신을 먼저. 재범은 무릎을 꿇었다. 10년 동안 흘리지 못했던 눈물이 터져 나왔다. 이번엔 다르게 할 수 있을까? 떨리는 손이 천천히 움직이기 시작했다. 재범은 일어섰다. 괜찮아. 그의 목소리가 동굴에 울렸다. 이번엔 내가 포기하지 않을게. 해시태그 3장. 바다의 출산을 돕다. 동굴 바닥은 물과 피로 뒤섞여 있었다. 재범은 허리까지 차오른 붉은 물속을 헤치며 고래에게 다가갔다. 가까이 갈수록 그 거대함이 압도적이었다. 한 번 숨 쉴 때마다 동굴 전체가 진동했다. 옆구리에 낚싯줄이 깊이 파고들어 있었다. 플라스틱 부표와 찢어진 그물이 엉켜 있었다. 재범은 다이빙 나이프를 꺼냈다. 괜찮아. 움직이지 마. 말이 통할 리 없었지만 그는 계속 속삭였다. 칼날을 줄에 대고 톱질했다. 손바닥에 물집이 잡혔고 피가 배어나왔다. 고래가 갑자기 몸을 뒤틀었다. 진통이었다. 거대한 지느러미가 공기를 갈랐고 재범은 바위에 내동댕이 쳐졌다. 등이 부딪히며 숨이 막혔다. 입안에 피맛이 돌았다. 그만둬. 죽고 싶어. 하지만 재범은 다시 일어났다. 새끼의 울음이 더 약해지고 있었다. 시간이 없었다. 물속으로 잠수했다. 침침한 물속에서 고래의 하반신을 더듬었다. 산도를 막고 있는 거대한 플라스틱 덩어리 어업용 스티로폼 상자. 재범은 온 힘을 다해 잡아당겼다. 폐가 터질 것 같았다. 시야가 흐려졌다. 살아야 한다. 이 아이는 살아야 해. 아내의 얼굴이 떠올랐다. 당신은 할 수 있어요. 포기하지 마세요. 재범은 마지막 힘을 짜냈다. 온몸의 모든 근육이 비명을 질렀다. 스티로폼이 조금 움직였다. 조금 더. 조금만 더. 마침내 빠져나갔다. 동시에 작은 몸이 밀려나오기 시작했다. 재범은 수면 위로 떠올라 거친 숨을 토해냈다. 새끼 고래가 천천히 모습을 드러냈다. 작은 주둥이, 감긴 눈, 떨리는 지느러미. 재범은 조심스럽게 새끼를 받쳤다. 숨 쉬어. 제발 숨 쉬어. 새끼가 작은 입을 열었다. 첫 숨. 가느다란 울음이 터져 나왔다. 생명의 울음. 새끼가 물을 뿜어냈다. 조그만 물줄기가 공기 중으로 솟았다. 재범의 눈에서 눈물이 쏟아졌다. 살았어. 살았어. 어미 고래의 몸이 천천히 힘을 풀었다. 고통이 가라앉았다. 어미는 새끼를 바라보며 낮게 울었다. 안도. 감사. 재범은 새끼를 어미 곁으로 밀어주었다. 새끼는 본능적으로 어미에게 다가가 몸을 기댔다.
어미가 지느러미로 새끼를 감쌌다. 재범은 그 모습을 보며 무너지듯 앉았다. 미안해. 당신도 이렇게 살려줬어야 했는데. 천장에서 돌이 떨어졌다. 동굴이 무너지기 시작했다. 재범은 입구를 향해 헤엄쳤지만 몸이 말을 듣지 않았다. 탈진 상태. 물속으로 가라앉기 시작했다. 아, 이제 정말 끝이구나. 그래도 이번엔 살렸어. 등 뒤에서 부드럽지만 강한 힘이 그를 떠밀었다. 어미 고래였다. 마지막 힘을 짜내어 재범을 등으로 밀고 있었다. 몸이 입구 쪽으로 미끄러졌다. 빛이 보였다. 고마워. 너희도 살아줘. 재범은 수면 위로 튀어올랐다. 햇빛이 눈부셨다. 멀리서 헬기 소리가 들렸다. 의식이 흐려지기 직전 재범은 동굴 쪽을 돌아보았다. 어미와 새끼 고래가 나란히 헤엄쳐 나오고 있었다. 깊은 바다를 향해 어미 고래가 한 번 더 울었다. 작별. 그리고 약속. 해시태그 사장. 바다가 남긴 흔적. 재범은 하얀 천장을 보며 눈을 떴다. 섬 보건소였다. 의사가 말했다. 기적이에요. 저체온증에 탈진, 갈비뼈금. 이틀간 의식이 없으셨어요. 하지만 쉴 수 없었다. 뭔가 달라졌다. 처음 느낀 것은 소리였다. 창밖 파도 소리가 너무 선명했다. 물방울 하나하나가 바위에 부딪히는 소리, 물속 작은 물고기들의 움직임까지 들렸다. 간호사의 발소리는 귀를 찌르는 것처럼 컸다. 재범은 귀를 막았지만 소리는 멈추지 않았다. 사흘째 샤워를 하다가 이상함을 깨달았다. 찬물이 따뜻하게 느껴졌다. 체온계는 정상이었지만 피부는 언제나 미지근했다. 추위를 느끼지 못했다. 나흘째 밤 잠이 들지 않았다. 가슴 깊은 곳에서 낮은 진동이 맴돌았다. 심장 박동이 아니었다. 더 깊고 더 느린 울림. 규칙적이었다. 마치 누군가의 호흡처럼. 그리고 들렸다. 깊은 곳에서 울려오는 저음. 말이 아니었다. 주파수, 파동, 부름. 여기로 오라. 깊은 바다로. 재범은 창밖을 보았다. 달빛 아래 바다가 검게 일렁이고 있었다. 환청이에요. 의사가 말했다. 트라우마 후유증입니다. 하지만 재범은 알았다. 그것은 고래의 울음이었다. 일주일째 손목을 보고 멈췄다. 피부에 무늬가 떠올라 있었다. 푸른빛을 띤 선들이 파도처럼 구불거렸다. 처음엔 타박상인 줄 알았다. 하지만 피부 안쪽에서 빛나고 있었다. 다음 날 무늬는 팔뚝까지 퍼져 있었다. 재범은 거울 앞에 섰다. 눈동자도 달라져 있었다. 갈색이던 홍채에 푸른 테두리가 생겼다. 심해의 색. 빛에 따라 색이 변했다. 그날 밤 저음이 다시 들렸다. 더 가까웠다. 더 선명했다. 재범은 창문을 열었다. 바다에서 차가운 바람이 불어왔지만 춥지 않았다. 오히려 그리웠다. 가슴의 진동이 더 강해졌다. 무늬가 어깨를 타고 올라왔다. 재범은 천천히 미소 지었다. 두려움은 없었다. 오직 확신. 그들이 나를 부르고 있어. 해시태그 5장. 부름의 주파수. 보건소를 나온 후 재범은 항구 마을로 돌아왔다. 하지만 집에 머무는 것은 불가능했다. 바다가 가까울수록 심장이 거칠게 뛰었다. 가슴의 진동은 한시도 멈추지 않았다. 방향을 가리키고 있었다. 동쪽. 깊은 곳. 푸른 무늬는 이제 목까지 올라와 있었다. 밤이 되면 손가락 끝에서 희미한 빛이 났다. 밤마다 저음이 더 가까이 들렸다. 더 이상 인간의 언어가 아니라 바다의 언어를 듣고 있었다. 사람들은 그를 피하기 시작했다. 사고 후유증이라고 수군거렸지만 그들도 느끼고 있었다. 재범에게서 풍기는 비릿한 바다 냄새, 너무 낮은 목소리, 너무 푸른 눈동자. 열흘째 되던 밤 재범은 더 이상 버틸 수 없었다.
저음이 귓속을 가득 채웠다. 가슴이 터질 것처럼 뛰었다. 손목의 무늬가 맥박처럼 깜빡였다. 재범은 서랍을 열었다. 아내의 사진. 한참 바라보았다. 여보, 이제 가도 될까요? 당신을 놓아줘도 될까요? 사진 속 아내가 미소 짓고 있었다. 따뜻한 미소. 사랑했어요. 평생. 그리고 미안했어요. 그는 사진을 조심스럽게 서랍에 도로 넣었다. 그녀는 이미 그의 안에 있었다. 영원히. 재범은 아무 장비도 챙기지 않았다. 티셔츠와 반바지 차림으로 밖으로 나갔다. 겨울 바람이 불었지만 춥지 않았다. 부두의 작은 노젓는 배에 올랐다. 밧줄을 풀었다. 달은 차 있었다. 보름달. 은빛빛이 바다를 비추고 있었다. 재범은 노를 저었다. 힘들지 않았다. 노를 저을 때마다 물이 푸르게 빛났다. 항구가 멀어졌다. 재범은 돌아보지 않았다. 앞만 보았다. 수평선 너머를. 그리고 들렸다. 낮고 긴 포효. 어미고래의 목소리. 그리고 새끼의 대답. 재범의 입가에 미소가 번졌다. 눈물이 흘렀다. 기쁨의 눈물. 배를 멈췄다. 노를 내려놓았다. 파도가 일었다. 하지만 배를 흔드는 것이 아니라 길을 만들고 있었다. 물이 좌우로 갈라졌다. 깊은 곳에서 그들이 올라오고 있었다. 거대한 그림자 둘. 어미와 새끼. 천천히 수면으로 떠올라 숨을 뿜어냈다. 물보라가 달빛 속에서 무지개를 만들었다. 어미 고래의 눈이 재범을 바라보았다. 인사. 감사. 그리고 초대. 함께 가자. 우리 가족이 되자. 재범은 배에서 일어났다. 떨림은 없었다. 두려움도 없었다. 손목의 무늬가 온몸으로 퍼지며 빛을 발했다. 이제 두려움은 없다. 천천히 바다로 걸어 들어갔다. 물은 차갑지 않았다. 오히려 따뜻했다. 집으로 돌아온 것 같았다. 발이 바닥에 닿지 않았지만 가라앉지 않았다. 물과 하나가 되어갔다. 깊이 잠수했다. 폐는 더 이상 공기를 원하지 않았다. 물로 호흡했다. 눈을 떴다. 선명하게 보였다. 모든 것이. 어미고래가 다가왔다. 거대한 몸이 그를 감쌌다. 부드러운 접촉. 새끼도 다가와 그의 팔을 스쳤다. 재범은 그들을 쓰다듬었다. 따뜻했다. 가족이었다. 더 깊이 내려갔다. 고래들이 그를 이끌었다. 깊고 깊은 곳으로. 빛이 사라지는 곳으로. 하지만 두렵지 않았다. 그곳에도 빛이 있었다. 생명의 빛. 그리고 들렸다. 깊은 바다 아래에서 울려오는 태초의 노래. 수백, 수천의 목소리가 함께 부르는 합창. 대왕고래들의 무리. 환영의 노래를. 오래전부터 기다렸다는 노래를. 재범은 눈을 감았다. 미소 지었다. 그의 몸이 천천히 빛으로 변해갔다. 형태가 흐려졌다. 더 이상 인간이 아니었다. 그는 파도가 되었다. 울음이 되었다. 바다가 되었다. 10년 동안 잃어버렸던 것을 되찾았다. 평온을, 용서를, 그리고 사랑을. 수면 위 빈배만 달빛 아래 조용히 떠 있었다. 파도가 그 배를 부드럽게 흔들었다. 마치 자장가처럼. 그리고 깊은 바다 아래에서 고래들의 노래가 계속되었다. 영원히.